이승식군 저번에 이시였나요? 광대? 네, 맞습니다. 네, 그거에 이어서 그때도 굉장히 제가 강한 인상을 받았었는데 스피커 어디 있어? 여기 있다. 그때도 굉장히 제가 강한 인상을 받았었는데 관중을 압도하는 임팩트 그리고 자중을 압도해서 뭔가 나한테 집중하게 만드는 그 에너지가 사실 혼자 힘으로는 굉장히 어렵다는 거 무대 많이 해봐서 알고 있죠. 알겠지만 네. 그런데도 불구하고 불구하고 지금 굉장히 잘해주셨다는 거 느꼈죠. 네. 관중들이 굉장히 좋아해주셨으니까. 아 귀여워. 아 귀여워. 네, 그런 것들이 너무 좋았고 그리고 신발이라는 오브제를 사용해서 중간에 트릭까지 넣었는데 제가 크럼프에서 모자 트릭 하는 건 많이 봤는데 신발로 하는 것도 많이 봤지만 오늘 한 거는 제가 정보가 많이 없었는 건지 처음 봤어요. 되게 신기하더라고요. 그리고 춤을 추는데 중간에 이제 그런 요소들까지 맞습니다. 어려운 걸 많이 잘 소화를 해주신 것 같아요. 오늘 또 역시나 승식군의 멋진 무대 잘 봤습니다. 수고하셨습니다. 춤 추는 스타일이 본인이 잘하는 그 장르가 정확하게 있는 그런 분인 것 같은데. 크럼프입니다. 네네네. 네. 알고 있습니다. 네. 누가 누구한테 춤을 예예예. 아 예예. 아 근데 뭐 강렬한 그런 춤의 장르지만 되게 디테일한 것도 굉장히 잘 살리는 댄서인 것 우리 같고요. 승식이가 안무도 잘한다고 그리고 그 이제. 음악을 확실히 이해하고 무대를 쓰고 사실은 연습량이 많지 않으면은 사실 불안한 마음에 음악에 끌려가게 돼 있거든요. 근데 확실히 음악을 가지고 놀고 있고 이미 알고 모든 그 동작들을 하고 있는 모습이 되게 여유롭게 보였고요. 그리고 사실 소품을 이용해서 춤을 추는 게 화려한 포인트가 될 수 있지만 실수가 있을 수 있다는 단점이 있거든요. 그 소품이 잘 안 벗겨진다거나 뭐 아까처럼 돌리다가 뭐 뭔가 좀 실수가 있을 수 있는데 그런 것도 없이 굉장히 잘 해냈고요. 하나 조금 아쉬웠던 거는 아이디어가 진짜 좋았는데 그 아이디어의 마무리를 조금 더 잘했으면 어땠을까. 그러니까 신발을 한쪽만 신고 하는 게 저는 약간 계속 걸렸거든요. 차라리 한쪽도 이쪽이 날아간 다음에 이쪽도 벗으면서 다시 시작을 하든지 뭐 해서 그 한쪽 하얀 발이 계속 시선이 갔던 게 전 약간 좀 그게 까만 좀 양말 신길 거야. 시선을 양말에 빼앗겼어요. 그게 조금 아쉬웠지만 전체적인 그 모습은 굉장히 강렬하고 디테일하고 아주 좋았습니다. 이거 느낌이 잘 봤습니다. 심상치 않은데. 아 맞아요. 이 느낌이 심상치 않아. 100점 나올 것 같아요. 우리 허니제이 씨는요 어떻게 보셨습니까? 컨셉이랑 그 음악이랑 장르가 너무 조화롭게 너무나 찰떡으로 잘 이루어졌었고요. 좋은 평가가 이어집니다. 네. 그리고 일단 장르적인 그 기본기랑요, 테크닉이랑 트릭 이 세 가지 모두 완성도가 제가 봤을 때는 100%였어요. 고맙습니다. 네. 그리고 이제 안으로 잡아서 컨트롤해주는 그 안에서 잡는 에너지랑 이제 밖으로 뻗는 에너지의 밸런스가 너무 잘 맞아서 전체적으로 정말로 안정감 있게 잘 봤고요. 굉장히 멋있네요. 네. 감사합니다. 자, 다음 우리 하이동 씨. 정말 이기려고 나오신 것 같다는 생각이 들고요. 이규강 팀에서. 예. 네. 오늘 주제가 K-웨이브인 것도 좋고 네. 여러분들이 어려서 이 무대에서 도전하는 것도 좋지만 프로그램 자체가 댄스 프로그램이고 또 이기기 위해서 나온 거 맞잖아요. 네. 그래서 그거에 맞는 확실한 무대였던 것 같아서 감히 예상하건데. 자기가 잘하는 무대, 잘하는 음악 승식이 그리고 1등이다. 자기의 최선을 모두 끌어내서 확실히 이기기 위한 무대 보여준 거 멋있었고요. 그리고 자기가 잘하는 건 사실 뻔하잖아요. 저희가 봤을 때도 어떤 거 하겠다, 크럼프면 이런 거 하겠다, 뭐 다 예상이 되지만 오늘 아까 제이블랙 씨가 말씀하셨던 것처럼 트릭 같은 것도 새로운 걸 봤고 또 약간 아쉬운 거는 뭐라 그래야 되지? 그 크럼프 할 때 뭐 다른 분이 오잖아요 원래. 네. 예, 그게 안 오신 게 조금 아쉬워요. 예, 그런 몰입감은 좀 떨어졌지만 그치 완전. 제가 봤을 때 오늘 솔로 하신 분들에서는 최고로 멋진 무대였던 것 같습니다. 수고하셨습니다. 자, 아주 고맙습니다. 칭찬 세례가 이어졌습니다.